พี่น้อง จากเหตุการณ์เด็กน้อยอายุ 14 ปี ยิงคุณครูและเพี้ยนดับระนาว สอนอะไรให้กับสังคมไทยจากเหตุการณ์นี้ พี่น้องเอ๋ย โอ้ ก็สอนว่าสังคมซุมื้อนี้เป็นตาย้านเนาะ พี่น้องเนาะ คุณครูหลายคนก็ โอ้ย สิไปโรงเรียนก็ย้าน บัดนี้สิเว้าบ่ม่วนกับลูกศิษย์ดอก พะนะว่านั่นน่ะ บางคนก็แนะนำว่าต่อไปนี่คุณครูต้องสามารถพกปืนไปโรงเรียนได้ คือจั่งต่างประเทศบางประเทศ ว่าซั่นว่านั่นน่ะ ก็วิพากษ์วิจารณ์ไปนานา ญาติผู้เสียหาย ญาติผู้เสียชีวิต ออกมาให้ข่าวกัน อยากเห็นหน้าพ่อ อยากเห็นหน้าแม่มันเด้ มันเลี้ยงลูกเป็นจั่งใด คือมานิสัยจั่งซี้ คือมาแย่คักแท้ ว่าซั่นว่านั่นน่ะ ผู้เป็นพ่อเด็กน้อยนี่ก็อยู่ในอาการซึมเศร้าอยู่เด้พี่น้อง เพราะว่าลาวสูญเสียพร้อมกันสามชีวิต เพราะว่าพ่อแกก็ตุย แม่แกก็ตุย แล้วลูกแกก็ตุยไง คือเสียพร้อมกันสามชีวิตพร้อมกัน เด็กคนนี้นะ พ่อกับแม่แยกทางกันได้ 2 ปี มาอยู่กับปู่กับย่า คุณปู่นี้เป็นอดีตผู้จัดการ ธ.ก.ส. ธนาคารแห่งหนึ่ง คุณย่าก็เป็นอดีตคุณครู ทางไทเฮียนนี้เป็นคนนิสัยเรียบร้อย พะนะว่าบ่ใคร่ไปเว้า โดยเฉพาะเด็กน้อยผู้นี้บ่ใคร่ออกจากเฮือนจากซานไปเว้าไปจากับผู้ใดดอก เก็บตัวอยู่ในห้อง เลิกเรียนมาก็อยู่ในห้อง บ่ได้ไปเที่ยวทางใด บ่ได้เอาเพื่อนเอาฝูงทางใด มาเฮือนบ่ซาน ก็บ่นึกว่าหลานสิเป็นคนนิสัยจั่งซี้ เห็นเป็นผู้เรียบร้อย ว่าซั่น โอ้ ผู้หลาย ญาติผู้บางคน น้องปู่ว่า พี่น้องเอ๋ย ส่วนอานั่นบอกว่า ปืนปู่นั่น จักเก็บไว้หม่องใดนี่ก็บ่แน่ใจ ไว้ตู้เสื้อผ้าบ่ แล้วเอากุญแจไว้จั่งใดก็บ่แน่ใจ แต่ว่าปู่นี่บ่ให้จับปืนเลยเด้ ขนาดว่าลูกชายสองคนนี่ก็บ่ได้จับเลย ลูกกันก็บ่ได้จับเลย ปู่บ่ให้จับ ว่าซั่นว่านั่น หลานนี่ไปฮู้ว่ากุญแจอยู่หม่องใดได้จั่งใดก็บ่ฮู้คือกัน ว่าซั่นว่านั่นน่ะ พี่น้องเอ๋ย บัดนี้นี่เขาเจ้าก็โยงสาเหตุส่วนใหญ่ เขาเจ้าจะโยงไปว่าเด็กโดนบูลลี่ พี่น้องเอ๋ย ไปโรงเรียนนี่ก็ถูกรังแก ถูกเพื่อนรังแก รุ่นน้องหลายคนบอกว่าเห็นพี่คนนี้นะ โดนเพื่อนรังแก โดนตบหัว โดนไถเอาเงินก็ปานนั้น โดนขังไว้ในห้องน้ำก็ปานนั้น โดนรังแก ว่าซั่นว่า เพื่อนลางคนก็บอกว่า คนนี้นะติดศูนย์ภาษาไทย แล้วลาวก็มาระบายว่าเป็นหยังคือติดศูนย์ ในเมื่องานก็ส่งเรียบร้อยแล้ว มื้อที่ลาวพกปืนไปนะ ลาวถามหาครูภาษาไทยที่เฮ็ดให้ลาวติดศูนย์เด้ โชคดีมื้อนั้นครูผู้นั้นบ่มาโรงเรียน หาครูผู้นั้นบ่เห็น คุณครูผู้นั้นก็เลยบ่เสียชีวิต พี่น้องเอ๋ย บัดนี้นี่เขาเจ้าก็สิไปสอบสวนคุณครูผู้นั้นอยู่ ว่าเพิ่นสิว่าจั่งใด พี่น้อง แต่สาเหตุหลักๆ นี่มาจากการบูลลี่ ว่าซั่นว่า เขาเจ้าวิเคราะห์กันเด้อ บัดนี้การบูลลี่นี่ก็สำคัญพี่น้อง นักเรียนหลายคนบ่อยากไปโรงเรียน เพราะว่าถูกเพื่อนบูลลี่ ถูกรุ่นพี่บูลลี่ รังแก ตีหัว ข่มขู่อะไรต่างๆ นานา ในโรงเรียนก็มีอยู่หลายหม่องเด้พี่น้อง หลังจากข่าวนี้ออกมา หลายข่าวก็ออกมาว่า ฉันก็เคยโดนบูลลี่ ฉันก็เคยโดนรุ่นพี่ โดนเพื่อนๆ รุมด่า รุมรังแก แล้วก็บ่มีผู้ใดช่วยได้ เพราะว่าลาวไปแจ้งคุณครูหลายคน แต่คุณครูก็ไม่สามารถช่วยอะไรได้ ในข่าวว่าจั่งซั่นเด้อพี่น้องเด้อ แล้วบัดนี้นี่ แล้วก็เกิดอาการเจ็บปวดบ่ พี่น้องเอ๋ย หลังจากมีข่าวเรื่องนี้ออกไป บัดนี้ก็มีทยอยข่าวว่าโรงเรียนนั้นก็มีแก๊ง ตั้งแก๊ง โรงเรียนนี้ก็มีแก๊ง โรงเรียนพุ้นก็มีแก๊ง ตั้งกลุ่มกัน แล้วก็รังแกเด็กคนนั้น รังแกเด็กคนนี้ ผู้ปกครองหลายคนก็ออกมาให้ข่าวว่าลูกฉันก็เคยโดนรังแก ไปฟ้องทางนั่นทางนี่ บัดนี้คุณครูหลายคนก็บอกว่าเป็นเรื่องธรรมดาของเด็ก มันก็ให้เด็กเขาแก้ไขปัญหากันเอง ประมาณว่าให้เด็กเขาเคลียร์กันเองสินะ บัดนี้นี่ หลายคนก็มองว่าคุณครูอย่ามองว่านี่เป็นปัญหาเล็ก น่าสิมองว่าเป็นปัญหาใหญ่ ต้องเข้าไปเบิ่งไปแยงไปซ่อยไกล่เกลี่ย ว่าซั่นว่านั่นน่ะ มันก็หลายประเด็นเนาะ สอนเฮาพี่น้องจากเหตุการณ์นี้ โอ้ สิเว้าไปมันก็เป็นตาย้านพี่น้องเอ๋ย สังคมสมัยซุมื้อนี้ก็เป็นตาย้าน คนที่ตุยหลายคนเป็นคนที่บริสุทธิ์ บ่รู้เรื่องรู้ราวอะไรเลย ก็ต้องมาถิ่มชีวิตไปพี่น้องเอ๋ย ก็ขอให้ไปสู่สุคติ สุคติ สู่ผู้สู่คนเด้อพี่น้องเอ๋ย โอ้ จักสิว่าจั่งใดข้อยก็ได้ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ